잘하시죠. 아 요새 젊으신데 잘죠. 제가 못해서 여자가 좀 해야 그러니까 그런 데를 좀 배우셔야 돼요. 근데 저는 육아 살림과 보조를 맡고 있어서 할 일이 너무 많아요. 생각보다. 내가 아직 어려가지고. 설명 좀 해주세요. 설명해줘. 많이 해주셔야 아니 다음에 하시면 안 돼요? 해주세요. 준비가 안 됐죠. 네. 자연스럽게. 장작가마잖아요. 네네. 잠깐만. 와. 네, 장작가마예요. 색깔이 장작가마라서 색깔이 참 예쁘다. 네. 자연스럽고. 유약 안 쓰고 색깔이 나온 네. 거예요. 쑥스러우셔갖고 맛을 못 하시나. 저는 예쁘지가 않아요. 잡히는 것도 안 좋아요. 저게 제주도 흙이래요. 아 전부 다는 아니고 네. 어두운 색깔. 네, 그게 같은 거 제주도 말씀하시죠? 흙, 네, 흙이에요. 아, 저 옹기 같은 거? 네, 그래서 좀 붉어요. 그래서 다른 일반 국지 공기보다는 색깔이 많이 붉어요. 저 보이사통 저걸 하나 사고 싶어요. 안에 속 뚜껑이 있어요, 저거. 뚜껑이? 네, 이중 뚜껑이에요. 뭐. 아, 요거 앞에 요거 말씀하시는 거? 저거는? 아, 요거는 그냥 나무 뚜껑으로 되어 있는데 나무 저 뚜껑? 저 안쪽에 있는 거? 네, 그거는 이중 뚜껑으로 되어 있어요. 다 항아리 살렸는데 다 위에 유튜브로 봤는데 우리 남편이 항아리 너무 예쁘다. 항아리? 저 앞에 있는 거? 나 많이 만들지 못하지만 되게 꼼꼼해서 이렇게 아무튼 오래 걸려요. 주전자도 여주 어디쯤 있어요? 대신면. 대신면. 네. 명함이요. 대신면? 아니 저희 어머님이 절을 여주로 다니셨어요. 아 절을. 예. 그래서 절을 거의 여주 자주 갔다 왔고 제가 장원에서 군대 생활을. 그래서 이천으로 해갖고 여주로 많이 다녔어. 저희 고향은 제주도인데요. 그러세요? 여주에 터자 본지 5년밖에 안 됐어요. 제주도 분이에요? 저 제주도. 그래서 제주도 아. 일부러 이렇게 그리고 학교를 저희가 제주도에서 나왔어요. 학교를? 네, 두 분이 두 분 다요? 네, 네. 그리고 신랑은 여기서 대학원 간데 나왔고. 아, 그럼 두 분 제주도 분이시고? 제가 제주도. 제주도 분이시고? 네. 아. 아버님이 군인선대 제주도에 계셨거든요. 제주도에 그래서 그렇구나. 제거 명함 안 주세요. 명함이요? 가면은 그 가마 부를 때 보여주기도 해요? 아니 그때 가야지. 그러니까- 맞춰서 가야지. 네, 그럼, 전화를 그러니까. 해주시면 우리가 되게 보러 가도 그냥 돼요? 오셔서 생각하는데 전투적이에요. 일할 때 일반에서. 그거 보기 되게 힘들어요. 네, 이게 좀 멀찍이 떨어져서 구경만. 상관없어요. 이런 근데, 데막 삼각삼각이도 하고. 근데 저희는 뭐 술을 먹긴 하지만 술 절대 안 먹어요. 불 뜰 때. 불뜰 때는? 왜냐면 나물 넣다가 치면 다 무너지거든요. 아. 그래서 조심해야 돼서 술을 절대 입에 안 돼요. 저희. 명함 너무 예쁘다. 며칠, 3일 뗀다고 하셨나? 네, 제가. 언제 가야 제일 멋있어요? 나올 때 가는 게 그러면 한 이틀째? 이틀째? 저희 둘이 막 위로 옆으로 막 이제 나올 때. 어, 이틀 지나면. 예전에 경주 어디 쪽에 가마 불 뺄 때 갔었거든요. 새해 첫날 마침 뺀 날이라 밤새도록 봤는데 피곤하지도 않더라고요. 그래요? 저희는 피곤해서 5시간 일로 하시니까 어쩌다 한번 본 사람은 왜 우리는 안 너무 피곤해? 좋고. 아니 그거 그 장작불에서 그거 나온다잖아요. 그래갖고 일부러 가잖아요. 네, 일부러 가서 네. 하잖아 진짜. 근데 거기서 고기 구워 먹으면 혼나겠지. 일하시는데 저희는 일단 아니에요. 저희는 그러니까. 안 먹어요. 저희는. 냄새 배면 안 되잖아. 아 근데 한 2, 3 이미 2, 3일 되면은 녹초가 돼가지고 네. 그러니까 몇 번 이제 주변에 이제 하긴 한데 와 힘들어서. 고기 구워 먹어요. 아. 고기 먹으면 먹는 거 상관없고 뭐 냄새 배기 고기가 없으니까 상관없는데 제일 큰 문제는 저희 그 패턴이 끊겨요. 네, 그죠. 끊기면은, 네. 맞아. 이럴 때 걸리적거리니까. 이게 전체적으로 이게 진행이 매끄럽지 않더라고요. 마지막에. 여기 5시간 떼고 와서 그럼 제가 나가서 그동안에 자고 쉬고 그다음에 아. 다시 계속 로테이션 돌아가는 거예요. 24시간 봐야 돼. 네, 네. 그거를 놓칠 수가 없어요.
그리고 만약에 나무를 놓치면 온도 이렇게 올렸던 게 다 한꺼번에 식어버리니까 또 다시 또 온도를 올려야 돼요. 온도. 가마 달궈서 데펴서 이제 온도를 계속 올려나가야 되는데 끊기면 불이 온도가 안 올라서 기분이 안 익어. 그럼 작업할 때는 사람이 가면 안 되겠네. 그죠? 원래 없는 게 그러니까 그죠? 조금 좀 불 때 되는 조심하는 편이에요. 저희 뭐 술도 좋아하고 불 때- 이런데 불 뗄 때 이제 불 때는 걸 도와주러 오는 거는 환영인데 같이 이제 술 먹자 그러면은 어쩌다 같이 먹게 되니까 완전히 근데 그죠. 가는 사람이 우리처럼 제3자가 가서 도와줄 수 있는 게 있나요? 없지. 그냥 뭐 우리는 항상 그 패턴이 그죠? 맞아 있으니까 우리는 뭐 우리 알아서 옆에서 나무를 멀찍이서 그러니까 구경, 우리가 불을 뗄 수도 없는 거. 구경만 해야지. 뭐. 청소나 해주는 거지. 한번 그 아시는 분 같이 해가지고 물 뗐는데 나무를 넣었는데 앞에 친 거예요. 이게 밭에 지주를 쳐서 이게 중간에 치니까 앞에 위에 있던 거는 그냥 아래로 앞에 담은 방울죠. 그게 큰 가마였는데 앞쪽이 제일 많이 들어가거든요. 어. 근데 이제 무너지니까 거의 반 정도는 다 넘어가거든요. 근데 불을 안 뗄 수는 없어요. 그 상황에. 다른 게 있으니까. 불을 계속 해야 돼요. 그 상황에. 마음 아프시겠네. 네. 그것만 들어가게 하는 거 땀이 그죠? 들어가서, 색깔이 이뻐갖고 집사람도 계속 몇 가지를 탐을 내고 갔는데 내일 또 와요. 주말에 오신다고 하면 가시더라고요. 내일 오니까 오면 또 사고 싶어 할 거예요. 밥그릇하고. 근데 많이는 못 만들어서 이제 대량 생산은 또 안 돼요. 네. 불만 가지고 저 색깔 난다는 게 참 신기한 거예요. 그죠? 저기 1300도 이상 올라간다 했죠? 천천히 이거 백자도 1300도까지 올리더라고. 가스로. 가스로. 네. 이게 경덕진에서 온 건데, 근데 얘들도, 근데 여기는 경덕진은 요새 거의 다 가스라더라고. 아, 가스로. 장작은 거의 없대요. 우리나라에도 장작하는 데는 데도 없고. 아니야 여기 밑에 쪽에 많고 있어? 많지. 무유를 빼는데? 무유가 요즘 좀 많아지고 있어. 그래? 문경에도 무유가 막 많이 작업 많이 하고 있더라고. 근데 중국은 문화 대혁명 때 모토동이 다 없앴잖아요. 그래서 그거를 다 맥이 끊어져가지고 이제서야 막 중국도 장작가마도 좀 남아 있어요. 중국에 많이 남아 있고 경덕진에도 있고. 올 가을에 경덕진을 한번 가야 되는데. 여주에도 한번 갈게요. 가을에 우리 회원들 모시고. 매장도 이번에 저희 해가지고. 그래서 못하고 막 작업장에 한켠에 이렇게 해서 너무 안 예뻐서 이게 좀 조명도 받고 이래 예쁜데 내가 하는데 내가 어린데 이렇게 가마 정말. 불의 온도에 따라서 이렇게 그러니까 위치 되는 거죠? 위치도 위치에 있고. 따라서? 네. 보시면 이거 말고 이런 거 보시면 그냥 떼는 게 아니라 저희가 작은 잔 같은 거를 바닥에 붙이면 눈을 붙이거든요. 눈 위에 올려서 자국이죠? 이렇게 불길이 지나가는 게 보여요. 저희가 불맛이 불길이. 네, 이렇게 그러니까 불이 앞쪽으로 때려서 뒤로 간 거거든요. 네. 더 잘 나온 거는 자연스럽다. 네, 잘 나온 거는 정말 푹 지나가는 느낌이 있습니다. 그리고 저희 거는 그렇게 무겁지가 않아요. 들어보시면 무겁지가 않아요. 큰 거는 어쩔 수 없이 이제 무게가 좀 나가야지 덜 줄이고 그리고 어쩔 수 없는데 작은 것들이 대부분이 조금 가벼운 거. 너무 모양 너무 예쁘게 잘 만드셨다. 밑에 굽이 이제 트레이드 맞거든요. 다 일일이 만들어서 다 깎고 손으로. 저희는 뭐 찍는 작업 안 하고 다 수작업 100% 수작업. 네, 수작업. 그 다관도 하루에 많이 만들면 5개 정도. 5개. 불 뗄 때 다 나오는 게 아니잖아요. 저희는 그렇죠. 거의 바닥도 깨지고 막 뚜껑도 불러붙고 이러면은 많이 나와요. 20도? 너무 멋있어요 이거. 닭머리 너무 예쁘죠?
달빛, 어젯밤에 달빛이네. 어제 달빛이 저렇던데? 근데 빨간데. 이게 앞쪽이랑 뒤쪽도 느낌 틀려요. 진짜. 너무 예쁘다. 정말 잘 나온 게 있었는데 제가 많이 쌓여가지고 막 이렇게 흘러내릴 정도로 있어서 그거는 좀 가져가셨어요. 아, 또 보시는 분이 또 가격 여쭤봐도 인간을 되나? 만났네. 가격은 한 3개 넣으면 하나 나와요. 하나? 하나 이거는 이제 옹기. 옹기. 이게 제주도야? 이거는? 이건 제주도는 아니에요. 이거는? 이거 빼고 나머지 다 제주도. 아, 이쪽은? 위쪽은 이제 제주도. 제주도고, 저게. 그러니까 이게 흙이 녹아서 이 색이 난다는 얘기잖아요? 네, 흙이 이제 나무재가 나무재가 타면서 눌러붙어서 고온에서 이게 유약질로 형성이 돼요. 고온에서 녹으면서. 이제 또 이 소지에 따라 또 색감이 다르게 나오고 백자 같은 경우는 또 이렇게 약간 파란 초록색이니까 제가 앉아서 이렇게 발색이 제가 앉아서. 어떻게 정말 잘 나오는 것들은 여기가 차를 마시면 차 맛이 되게 좋아질 것 같아요. 괜찮을 것 같아요. 그죠? 붉은빛도 있고 좋아서. 약간 푸른빛도 있고 다양하게 앞뒤 색깔이 이렇게 다르고 이렇게 나와요. 그러니까 이게 제가 떨어져서 녹으면서 같이 흙하고 반응을 반응해서. 금빛이 정말 가벼워요. 네. 많이 못 만들어요. 이제 오, 분사를 너무 많이 가벼워요. 빼고 만들어서 그렇다고 이제 얘네들이 너무 얇으면 뒤틀릴 수도 있지만 그쵸, 그 정도는 처지고. 네, 그 정도는 아니니까 이제 형태가 다 유지가 되는 거예요. 그 경덕진 잔들도 고령토라 이렇게 백자가 되게 가볍더라고요. 얇고. 그 얇은 게 좋은 건가 봐. 그 옛날처럼 이렇게 무겁게 이제 네. 근데 무거운 거 찾으시는 분도 있는데 두툼하게 근데 이제 저희는 좀 얇게 가볍게 한 가벼운 게 기술이겠죠. 얇게 하는 것도 기술이고. 저희 신랑이 몰래 잘하는 건 저도 인정해요. 어. 그렇잖아요. 차도고는 제가 잘 안 한다고. 예, 그러니까. 이것도 이게 분리돼 있어요. 아, 그냥 하는 게 아니고 과학고지로 불만 되면 여기다가 꼽을 수 있게 구멍이 여러 개 있잖아요. 네. 많이도 꼽을 수 있고 이제 한두 개만 이렇게 꼽아서 네. 집사람 좋아하겠네. 여자들이 이런 거 좋아해요. 이게 보이차통으로 쓸 수 있는 거? 이것도 스탄으로 그죠? 이렇게 많이 넣죠. 렌즈 안 넣네요. 근데 입구가 우리 거는 못 넣겠다. 입구가 좀 좁다. 왜요? 네. 산차. 물랑아리 여기다 보이차 오리면 어때 맛일까? 부드러워지지 않을까? 맛이 되게 다를 것 같아요. 차가 되게 부드러워질 것 같아. 오늘 제주도 옹기예요. 아, 제주도 옹기. 안에 유약을 하나 안 발랐잖아요. 어, 지금 붉어요. 안에.
이제 내 아빠가 논문 쓸 때, 논문 쓰기 전이니까 옛날에 제주도를 수비해가지고 아주 곱게 수비해서 만들었는데 좀 자사 같은 색깔이 나오더라고요. 되게 고운 자사 있잖아요. 근데 잔이 색깔이 잔이. 다른 데 보면 이 정도면 500에서 만들 때더 아, 수축 20% 정도 수축해요? 더 사실 더 보여요. 근데 또 아시는 분이 도자기를 하셔가지고 그분도 장작을 하세요. 그래서 제가 몇 번 가서 만들어서 해봤거든요. 근데 정말 크게 만들었는데 막상 나오는 거 보니까 하나 있는 거예요. 그래서 이렇게 좋구나 했지. 마르면서 하고 그냥 초벌 떼면서 날아가고 네. 제거 때문에 조금 더 줄어들고 뗄 때만 장이 얼마나 컸겠어. 불 맞은 쪽이 광이 더 많이 나요. 불 맞은 쪽이 광나고. 특히 이 백자는 그래요. 백자는 저희도 잘 모르겠는데 이게 소주에서 이렇게 올라오나 봐요. 백자는 잘은 모르겠지만 근데 백자 소주를 떼보면 거의 광이 조금 많이 나요. 그러니까 불이 이쪽 이렇게 때린 거죠. 그럼 여기가 이렇게 때리면 여기가 제가 많이 쌓이고 네. 반대쪽은 덜 쌓이고 덜 뒤쪽도 쌓이고. 덜 쌓이고 이게 약간 이제 매트하잖아요. 네.